หมอกหนามื้อนี้พี่น้อง มันสิเห็นวิวบ่ ได้ยินแต่เสียงกระดิ่งคอควายเนาะ จากห้องนอนพี่น้อง สาวตุ้มสิลงไปเช็คเอาท์แล้ว ยังบ่ทันตัดสินใจว่าสิไปไสมื้อนี้ เพราะว่ามันมืดมันครึ้มแหม สิแม่นได้เข้าถ้ำก็บ่จัก เสียเวลาขึ้นไปสูงๆ ก็แนมบ่เห็นหยังก็มีค่าส่ำเก่าเนาะ สู้อยู่เทิงลุ่มก็ยังแนมเห็นแหน่ มันเป็นชั้นหมอกอย่างหนาพี่น้อง แต่ว่าจั่งใดก็สิลองให้เต็มที่เนาะ ว่าสิได้เห็นหยังแหน่มื้อนี้ รถไฟกำลังมา โรงแรมสาวตุ้มอยู่บ่ไกลจากสถานีรถไฟพี่น้อง ย่างลงไปนี่ก็ฮอด รถไฟแล่นเข้าชานชาลาแล้ว สาวตุ้มก็สิลงไปเช็คเอาท์ แล้วก็จั่งสิเบิ่งกันว่าเฮาสิไปไสมื้อนี้ แต่ว่าสาวตุ้มก็บ่ตื่นตนดอกว่า เพราะว่าตั๋วก็ซื้อมาเบิดมื้อเบิดเว็นแล้ว ขึ้นไปต่อก็บ่ได้เสียหมากกะตางเนาะ นั่นให้ถ้วยทองมา ถ้วยทองเอาไปใส่ป่น เมือบ้านพู้นแหล้วจั่งสิได้กินป่น โอ้ เฮือนหลังนี้มันก็งามอยู่เด้เนาะ ว่าไปก็ได้ คืองามแท้วะ เบิ่งแหน่ เห็นบ่ ย้านหยังเดี๋ยวนี้ สวิตเซอร์แลนด์สาวตุ้มบ่ค่อยย้านดอก แต่ว่าไทยแลนด์นั่นสาวตุ้มย้าน ไปทั่วทีปแท้ หมู่บ้านเมียน้อยสาวตุ้มบ่ได้ไปทั่วทีปเด้ โอ้ บ้านเลขที่ 879 เลขงามแท้วะ เอาแหม ไปทั่วทีป บ่ไปทั่วทีป ก็มีคนอยู่ พวกเขาเจ้าไปเก็บเห็ดตัวแห่งไปทั่วทีป พวกอันล่าสัตว์สิ กุมสีเอาแล้ว สาวตุ้มบ่ได้ไปทั่วทีปเด้ มันมีคนอยู่เด้ เบิ่งเฮือนหลังนี่ หมู่บ้านเมียน้อยว่ากระต่าย กระต่าย สวัสดี อะโหล อะโหล อ้ายศักดิ์ อ้ายศักดิ์ครับ ว่าซั่น เคนดงนาว่าว่า เจ้าเบิ่งเอาติล่ะว่า เมฆหมอกมันหลายส่ำใด ขึ้นไปแล้วก็ คือสิส่องบ่เห็นหุงนะ ส่องบ่เห็น อันนี้แม่นเฮือนถิ่มขวดถิ่มแก้วเขาเจ้า เลาะเบิ่งเฮือน โอ้ เลาะเกียน เลาะเบิ่งเฮือนน้อยเฮือนเล็กนำหมู่นี่ล่ะเนาะ ขึ้นไปมันก็บ่เห็นหุงแหม เฮือนหลังนี้ก็เป็นตาย้านอยู่ ไปนอนผู้เดียวสาวตุ้มก็สิกล้านอนบ่บุ มันอุยุอะยะพาโล แต่ว่ามันก็สวย โอ้ มีดอกไม้ด้วย แต่ว่ามันเป็นอุยุอะยะเบิ่งแน่นี่ เคน มีคนอยู่อยู่ บ่เป็นตาย้านดอก แต่ว่าอันปล่อยให้กกไม้ขึ้นหลาย มันเป็นเฮือนเก่า แบบนี้ มันมีเนื้อที่ มันก็งาม สาวตุ้มก็มักย่างเลาะไปนำหมู่นี่ อันนี้เป็นสำหรับบ้านที่เขาเจ้ามาอยู่แบบเล่นสกีเนาะ จักหน่อยนี่สกีก็เต็มที่ หิมะเต็มแถวนี่ ก๊อกน้ำใหญ่เห็นบ่ โอ้ ก๊อกน้ำใหญ่พี่น้อง ก๊อกน้ำใหญ่ ผึ้งพี่น้อง เพิ่นว่าร้านขายน้ำผึ้งนะ ว่าซั่น ไป สิพาไปเบิ่งงัว เป็นโรงแรม เป็นเฮือนคน เบิ่งรถคันนี้ ยินดีต้อนรับเด้อนะคะ น้องหยาให้หัวใจสีส้มมา โอ้ย คนแขกนี่เว้าดังเว้ย ว่าจะพาขึ้นเขาไปดูมรดกโลกที่เขาขึ้นทะเบียนไว้ แต่ว่ามันมีหมอก เคนดงนาว่าบอกว่าคุณหยาดีครับ ว่าซั่น มาเบิ่งงัวตั๊ว เห็นบ่งัว งัวสวิตเซอร์แลนด์มีอยู่หลายลักษณะเด้อ สีดำล้วนก็มี สีดำคาดขาวก็มี อันนี้สีเทาคาดขาว สีแดงคาดขาวก็มี บ่หนาวเด้ล่ะน้องหยา มันครึ้มมันมืดซื่อๆ โอ้ย งัวน้อยเด้ งัวเกิดบาง 2-3 เดือนนี่ล่ะ เบิ่งทรง ซี้นพลอยแท้เด้งัวนี่นะคะ ตัวแม่ โอ้ย ตัวนั้นคือมาใส่ฮูดัง เป็นตาเจ็บแท้ลูก อ๋อ ติงามมาสั่น น้องหยาบอก โอ้ย คือมาใส่ฮูดังให้เธอคักให้เธอแน่แท้ หึ งัวแหม มองไม่เห็นวิวเนาะ เดี๋ยวสาวตุ้มก็ต้องกลับบ้าน คืนนี้ไม่ค้างต่อละ เพราะว่าสาวตุ้มเอายามา ไม้เอาไว้ถ้าเฮ็ดเตาผิงเนาะพี่น้อง เฮือนหลังนี้มีเตาผิงสองอัน สวัสดีทุกท่านครับ โตเตว่า ก็สวัสดีโตเตด้วยเด้อนะคะ เสียงกระดิ่งว่ะ เสียงกริ่ง